শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তমনাই হাবিরে আজি জগন্নাথ প্রভু রথযাত্রা উপলক্ষে জগন্নাথ প্রভুর চরণে কোটি কোটি ভক্তি কাতকরুরি। তৎসঙ্গে আজি রথযাত্রা উপলক্ষে যে বৈষ্ণব মানায়ে মালঠেপে মালঠেপে রথযাত্রা আয়োজন করেছি এবং 9 দিন যাবৎ বিভিন্ন অনুষ্ঠানের মাধ্যমে, জয়দেবর মাধ্যমে, দশাবতার মাধ্যমে যে মহাপ্রভু আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর সংস্কৃতির অন্যতম উৎসব খেচুড়ি পালি জয়দেব পালন করতারা হাব্বি বৈষ্ণবরে মি কোটি কোটি ভক্তি কাতকরুরি। আজি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ভারতর মহান কবি চম্পালাল সিংহ গিরকর শ্রাদ্ধর দিনহান। আজিকার দিন এহানাত গিরকর শ্রাদ্ধহান অসে, নিয়ামপারা পুণ্য চেলপা দিন আহানাত এ শ্রাদ্ধহান অসে। গিরক নিজে পুণ্য চেলপাগ, গৌড়ীয় বৈষ্ণব ধর্মে আশ্রিত বৈষ্ণবগ, এবং গিরকর হাব্বিত্ত ডাঙর পরিচয়হান ইলতাই গিরক বিষ্ণুপ্রিয়া মণিপুরী সমাজর আঙুলিত গণা কবি কতগর মাঝে প্রতিষ্ঠিত কবি আগ। মনুষ্য জনম এহানাত হাবিত্ত ডাঙর বিষয়হান ইলতাই মানব দেহ ধারণ করিয়া লেরিক তামকরে পারানি, জ্ঞান আহরণ করে পারানি, বিবেক এহানরে জাগ্রত করে পারানি, আত্মাগরে পবিত্র করে পারানি। এবং উহানাত্ত আরাকখানি ডাঙর সার্থকতাহান ইলতাই হবাবালা শিল্পী আগ অ পারানি, হবাবালা কণ্ঠ আগর অধিকারী অইয়া প্রভুর নাম কীর্তন করে পারানি এবং হবাবালা কবিত্ব শক্তি আহানল কবিতা ইকরে পারানি। কারণ কবিতা জিনিস এহান জ্ঞান, বিদ্যা, বুদ্ধির ঊর্ধ্বে দিব্য জিনিস আহান। ওয়ালা অগ্নিপুরাণে শ্লোক আহানাত মাতেছেতা, নরত্বং দুর্লভং লোকে বিদ্যাস্তত্র সুদুর্লভা, কবিত্বং দুর্লভং তত্র শক্তিস্তত্র সুদুর্লভা। মানব জীবনে বিদ্যাহান নিয়ামপারা দুর্লভ জিনিসহান। এ বিদ্যাহানাত্ত জিঙেহান ইলতাই হবাবালা কবিতাহান ইকরে পারানি। তার মাঝে শক্তিশালী কবি আগ অ পারানি উহান, শক্তিশালী কবিত্বহান ফঙনি উহান, কবিতাহান ফঙনি উহান, ঈশ্বরর দৈব কৃপা ছাড়া উহান নারা। এসাদে দৈব কৃপার অধিকারী আহিল চম্পালাল সিংহ গিরক। চম্পালাল সিংহ গিরকরেল মি পাঁচহান কবিতা ইকরেছু। গিরক দৌ অনার আগে আহান ইকরেছিলু, গিরক দৌ অনার পরে চারিহান ইকরেছু। উতার মা তিনহান কবিতাল মি ইটুবা আহন করেছু। আজি গিরক দৌ অনার আগে ইকরেছু কবিতাহানে, বারো আজি বিয়ানে গিরকর শ্রাদ্ধর দিনে ইকরেছু কবিতা দুহানিরে মি আবৃত্তি করিয়া চৈতন্য ভাগবত সংঘত থদিয়া যাউরিগা, যেহান গিরকর নিঙে নিংসিঙে প্রোফাইলগো যেগো থাইতই উগত কবি রঞ্জিত সিংহ, কবি ব্রজেন্দ্র সিংহ, কবি চাম্পালাল সিংহ এসাদে সমাজর প্রতিষ্ঠিত কবির নিঙে মি কবিতা ইকরিয়া থদিয়া যাউরিগা গিরিগিথা। তো আজি কবি চাম্পালাল সিংহ গিরকর জীবিত অবস্থায় মি ইকরেছু কবিতাহান। কবি চাম্পালাল সিংহ, কবিতাহানর নাঙ। কুমারী সরাহানর পারগত, কুমারী সরাহানর পারগত, সাতশেলে হাউনুর গত, কাব্যময় এরে রাতিহান তোর লগে আছিল। গত নেই ফুলগর সাদে আসিল মেংসেলহান, গালসিল গতল হাসুরিয়া। তোর আঙুলি বুজে আসিল ভানাই, বিলাসিল দুঃখর ওয়াহি। খৌরানার গাঠহানাত জঙেসিল ছন্দ, অক্ষর অক্ষরে ফঙসিল চেতনা। কবিতার লগে গরপাতিয়া অসিলে নিঃসঙ্গ, জরম ইসিল রসরে বারণ। আজি বিয়ান ফুয়া দেহুরি তরে, জুনাকর পারা জঙেসে উঠানে, সিঙ্গারির লতে লতে সাতসে নুংসি গতে, পদচিহ্নল সাক্ষী থুয়াসু মর হৃদয়ে। কবিতার বেলিহান আজি ঙালসেহান দেখিয়া, কবিতার বেলিহান আজি ঙালসেহান দেখিয়া, পাহিয়ার এরাল হজাক ইসু মাংকলে, আহির পানির তসিলালো মেইথং দয়া, পাকরানি মনাসু অমর কবিতা। কবি চাম্পালাল সিংহ গিরকর নিঙে এহান মি তার জীবিত অবস্থায় ইকরেসু কবিতাহান। আজি কবি চাম্পালাল সিংহর শ্রাদ্ধর দিনে বিয়ানে গিরকর নিঙে ইকরেসু কবিতাহান নাংহান, তোর কাদাত দুঃখ আছে। এহান কবি চাম্পালাল সিংহর নিঙে ইকরা 5 নম্বর কবিতা। তোর কাদাত দুঃখ আছে। কবি চাম্পালাল সিংহর নিঙে মানস সিংহ। কর কাদাত দুঃখ আছে, তোর হিয়রগত আছে আহির পানি। জুনাক এহানে মেঘালাহানার লগে গরপাতেছে। রাতি এহান অসে কবিতা। ইকাকাসে বরনহান এবুজৌ নায়েরেসে, আমফুরিকারের মিঙাল এহানে সেয়াগ সকনিত গই গইসে, পাহাড় বৌ বরনহানর লগে থুয়া। ইকাকাসে বরনহান এবুজৌ নায়েরেসে, আমফুরিকারের মিঙাল এহানে সেয়াগ সকনিত গই গইসে, পাহাড় বৌ বরনহানরে লগে থুয়া। বেলি হমানির আগে না ঘুমিগা, ফুল জঙানির আগে না লুকেইগা, মালা গিথানির কাম না লমসে, তোর লগে মর মিলন এবুজৌ নাইসে। গতহানাত্ত খেয়সে ফুল এগতাও পরিকরাসে, ছন্দপতনর লাঞ্ছনার হম্বুকদে আটেসে ওয়াহেই, খুমালর লপুগ্গ বুজে আসে পদচিহ্ন। টেঙার আগত পরেসে সে আগত নাথাই লুকেয়া। এরে আহিগত্ত নিকুলের হোপন এহান, এরে বুক এগত্ত নিকুলের ভাষা এহান, এরে চারাইল করেসে ভেলি এহান, বিয়ান ফইতে ঘুমাসে জুনাকহান। আই কাদাত আই সকয়া চা মরে, আই কাদাত আই সকয়া চা মরে, মি রবি ঠাকুর নাইলু নাই। আই কাদাত আই সকয়া চা মরে, মি রবি ঠাকুর নাইলেও নাইলু নাই। সেনারূপর সাদে চুম্পুল চুম্পুল ছন্দল, আহৌ আটমেটর ফুল ফুলকরেসু। সেনারূপর সাদে চুম্পুল চুম্পুল ছন্দল, আহৌ আটমেটর ফুল ফুলকরেসু। রাতি এহানে সাম্যবাদর কথা অতারার, রাজাই ভিক্ষারিয়ে চালাহানাত ঘুমিতারা। সাম্যবাদ এহান হপন আহানর ধারাপাতহান। সাম্যবাদ এহান হপন আহানর ধারাপাতহান। আধার এহানে এবুজৌ মিঙালর বার্তন নাপাসে। শূন্যগত্ত নামতাহান অর, শূন্যগই পূর্ণতা আনের, নিরুহাসিত বিদুরর সারেই মহাভারত। নির্বাসিত বিদুরর সালেই মহাভারত, নির্যাতিতা দ্রৌপদীর সালেই কুরুক্ষেত্র। তর কাদাত দুঃখ আছে, তর কাদাত কবিতা আছে, তর হিয়রগত ওয়াহে আছে, তর কাদাত অভিধান আছে। দীঘল পথেতা আটিয়া লম নাইতৈ। তর হুরু কবিতাহানেই সংসারহান। পাকটি এতারে রাজার জিপুত বুললে, প্রজাপতি অইতারা রাজকুমার। জুনাক এহানরে পল্লেই পিদাইলে, আধার এহানে অভিমান করিরি। জুনাক এহানরে পল্লেই পিদাইলে, আধার এহানে অভিমান করিরি। আধার এহানেরও কবিতা ইকরলে, মিঙাল এহানে মেঘালাগ অইরি। এরে এসাদে করেই গেলগা জীবন এহান। জুনাক এহানরে পল্লেই পিদাইলে আধার এহানে অভিমান করিরি। আধার এহানরেলো কবিতা ইকরলে মিঙাল এহানে মেঘালাগ অইরি। এসাদে করে গেলগা জীবন এহান, এসাদে করেই ইকরিয়া লমইল কবিতাহান। এসাদে করিয়া, এসাদে করেই গেলগা জীবন এহান, এসাদে করেই ইকরিয়া লমইল কবিতাহান। গিরিগিথানি, কবি চাম্পালাল সিংহ গিরকর নিঙে নিংসিঙে দেনার মতো খুত্তল নেই মরাং। আজি মহান কবির এ বিদায়ী লগ্নে পাঁচহান কবিতালো মি সাদর সম্ভাষণ ভক্তি কাতকরুরি। রাধে রাধে।